백나루 마을방송 라디오 드라마 극장 제12편. 국가공원관리부 소속의 관청에서 말단 공무원 노릇을 하고 있었던 이반 일리치 체르디아고프가 인생을 살아가면서 단 한 가지 정열을 바치고 있다는 게 있다면 그것은 바로 영국 구경입니다. 이반도 물론 승진과 출세에 대하여 희망과 야망을 갖고 있으며 많은 일을 아주 참을성 있게 해나가고 있죠. 그리고 어떤 생활에서 잠시 떠나 인생의 커다란 즐거움을 만끽하기 위해 오늘도 이 로스토프의 작품 수염난 백작부인의 개방 첫날 저녁 공연을 가장 좋은 좌석 표를 2장 예약했던 것입니다. 그리고 우연이라고 하기엔 너무도 신나고 가슴 뛰는 일이 벌어졌으니 바로 이반이 일하고 있는 공무원관리부 최고관리자인 미하일 브라셀로프 장관이 극장에 나타난 것입니다. 안녕하십니까, 카카? 뭐라고? 수고하네. 카카, 전 이반 일리치 체르디아코프라고 합니다. 이렇게 만나 뵙게 되어서 정말 큰 영광입니다. 내가 자네를 알던가? 저는 바로 카카께서 담당하고 계신 공원관리부에서 일하고 있습니다. 그러니까 카카를 위해 일하고 있는 셈이죠. 수풀과의 계장직을 맡고 있습니다. 그래. 계속 수고하게. 수풀을 잘 가꾸어줘. 카카, 제 아내가 인사를 드리고 싶다는데요. 네, 제 아내입니다. 체르디아코프 부인이죠. 안녕하세요. 반갑습니다. 이렇게 뵙게 돼서 영광입니다, 카카. 감사합니다. 사모님, 제 아내 체르디아코프 부인입니다. 안녕하세요, 사모님. 처음 뵙겠어요. 네, 장관님을 뵙게 돼서 영광입니다. 전 제 아내의 남편입니다. 안녕하세요. 미안합니다. 구경 잘 하십시오, 카카. 그러려고 하는 중일세. 이런 황금의 기회를 얻게 된 게 기뻐서 신이 난 이반 일리치 체르디아코프는 느긋하게 의자에 기대서 수염난 백작 부인을 감상하기 시작했습니다. 이제 그는 장관과 아는 사이가 되었을 뿐만 아니라 어떻게 말하자면 친해졌다고도 할 수 있는 셈이죠. 그런데 바로 그 순간 아무런 예고도 경고도 없이 맑은 하늘에서 내려친 날벼락같이 이반 일리치 체르디아코프는 머리를 뒤로 제꼈다가 에치! 아이고, 카카, 이거 죄송합니다. 이거 정말 죽을 죄를 졌습니다, 이거. 괜찮아. 별거 아니니까 걱정 마. 네, 별거 아니라니, 그럴 리가 있습니까? 정말 이제 죽을 죄를 졌습니다. 제가 흉측한 실수를. 왜 이래? 호들갑인가? 괜찮으니까 걱정 말란 말이야. 아니, 제가 어떻게 걱정을 안 할 수 있습니까? 이야말로 용서받지 못할 죄죠. 카카, 제가 목을 닦아드리겠습니다. 그렇게라도 해야만 제가 좀. 괜찮다니까 이거 왜 이러나? 하지만 제 침이 튀어서 카카 머리가 온통 칩투성인데요. 정말 이제 아주 불행하고 비극적인 실수였습니다. 죄송하오. 정말 이제 그놈의 재채기가 갑자기 튀어나왔어요. 제가 참아보려고 했을 땐 이미 코 밖으로 죄다 튀어나온 걸 어떡합니까? 네. 죄송합니다. 카카, 감기가 들어서 그런 건 아니니까 옮을까봐 걱정하시지 않으셔도 됩니다. 아마 콧구멍에 무슨 먼지가 들어갔나 봐요. 아무리 연극을 보려 해도 이반의 머릿속엔 오직 한 가지 생각만이 점점 커지고 있었습니다. 바로 아무런 동기 없이 생리적 현상인 재채기 단 한 번이 그의 머릿속에는 점점 커져서 마치 적군을 향해 발사하는 대포의 소리처럼 울리기 시작했습니다. 그리고 그의 머릿속에는 조금 전에 그 악몽 같은 순간이 아주 천천히 느린 동작으로 한 장면 한 장면 다시 지나가면서 그 끔찍함이 확인되고 있었습니다. 이반은 아주 느린 동작으로 재채기를 반복한다.
그래서 그 한 동작이 다시 세밀하게 나타난다. 그 소리 역시 3배는 크게 들린다. 장관은 역시 느린 동작이지만 마치 50파운드짜리 쇠망치로 머리를 얻어맞는 사람처럼 반응을 한다. 이 느린 동작이 완전히 끝났을 때 암베든 커튼이 내리고 모두 박수를 친다. 모두 일어나서 서로 다니며 얘기를 나눈다. 아, 연구 재밌는데? 네, 아주 재미있었어요. 정말이야. 아주 재밌어. 그렇지? 네, 정말 재미있었어요. 아주 좋았어요. 저 실례합니다. 카카. 누구지? 접니다. 카카. 체르디아코프입니다. 조심해요, 여보. 바로 재치기 한 사람이에요. 아, 이젠 또 안 할 겁니다. 제 책임 다 했어요. 그나저나 밖의 날씨가 쌀쌀한데 혹시 감기라도 드실까 걱정이 돼서 그렇습니다. 아직도 그 걱정인가? 여보게, 그건 다 우연히 생길 수 있는 사고니까 어쩔 수 없는 거 아니야. 자, 젊은이, 그런 일을 얼른 잊어버리고, 연구 어땠나? 아주 재미있지. 그렇지 않은가? 네, 재미있어요. 아, 예, 그렇죠. 사실입니다. 네, 아주 재미있어요. 하하하, 정말이지 제일 재미있던가. 그래, 어느 부분이 제일 재미있던가? 어느 부분이라뇨? 제가 재채기했던 거 얘기 아닙니까? 정말 죽을 죄를 졌습니다. 어허, 좀 잊어버리라니까. 자, 여보, 갑시다. 비라도 올까? 올 것 같은데 머리가 또 섰다 큰일 나겠어. 좀 조심들 하라고 해요. 함부로 재치기를 하다니. 더구나 당신 머리에 재치기를 하다니. 아, 드디어 난 망했구나. 망했어. 난 내일 아침이면 당장 모가지야. 아니, 최소한 지금 일하고 있는 숯불과에서 한심한 잡초과로 쫓겨날 거야. 이반, 너무 걱정하지 말아요. 뭐라고? 너무 깊이 신경 쓰지 말라고요. 그저 별 생각 없이 한 대수롭지 않은 재채기쯤 장관님은 벌써 잊고 있을 거예요. 그럴까? 당신 생각엔 정말 그럴 것 같아? 하긴 저도 약간은 걱정이에요. 그래서 둘이는 걱정스럽게 집으로 돌아갔습니다. 장관님께 뭐 선물이라도 하나 해야 되지 않을까? 저 터키 타월이라도 하나 보낼까? 결국 한순간 밝게 빛나던 장래의 밝은 꿈은 산산조각으로 부서져 버렸습니다. 아, 이런 일이 왜 나한테 생긴담. 에이, 쟤랑 그놈의 영국 구경을 뭐 하러 갔지? 아니야, 괜시리 뻐기느라 특석에 앉지 말고 그저 낮은 계급 사람답게 일반석에 앉을걸. 그래, 우린 그저 평범하게 서로 재채기하면서 사는 사람들 아니야? 자자, 이제 잘 시간이에요. 가만히 있어봐. 내가 직접 장관을 찾아뵐까? 직접 찾아가서 아주 예의 바르고 정직하고 효과적이면서도 매력적으로 설명을 하면 장관님도 별수 없이 용서하실 거야. 그랬다가 혹시 다 잊어버린 장관님한테 다시 생각나게 해주는 거면 어쩌려고 그래요? 아니야, 난 신사야. 점잖은 신사라면 신사다운 행동을 해야지. 그렇게 그날은 갔고 다음 날이 되었습니다. 그리고 마침 그날은 장관께서 직접 탄원을 듣는 날이었기 때문에 이반은 자기보다 앞서 온 50-60명 탄원을 다 끝날 때까지 기다려야 했습니다. 아침이 가고 오후가 거의 다갈 무렵에야 이반의 차례가 되었죠. 자, 다음 사람. 카카, 전 마지막 사람입니다. 좋아, 마지막 사람. 카카, 바로 접니다. 그래, 뭘 탄원하러 왔나? 전 탄원할 거 없습니다. 탄원하러 온 게 아니니까요. 그럼 뭐야? 내 시간 낭비하러 왔나? 카카, 절 못 알아보시겠습니까? 바로 어쩌녁에 그 폭발적인 상황을 만든 사람입니다. 제가 바로 가깝게 코와 침을 뱉은 사람이라고요. 뭐라고? 무슨 얘기야? 어제 제가 재채기를 했지 않습니까? 그래서 카카 머리에 제가 코와 침을 묻혔고요.
아, 그래? 아, 그런데 왜 여기로 왔지? 뭐 감기라도 들었는지 확인하러 온 거야? 아닙니다, 카카. 전 용서를 빌러 왔습니다. 제가 한 재채기 속에 아무런 정치적, 사회적 동기도 없고요. 예, 어떤 적이나 폭력도 없던 아주 순수한 신께서 시키신 행동이었습니다. 그래서 저는 제 코가 생겨난 날을 저주합니다. 정말이지 이건 제가 잘못한 게 아니라 제 코가 잘못한 거예요. 죄만. 이봐 젊은이, 내 말 잘 듣게. 난 자네 코에 대해 조금도 유감이 없어. 자네 코 같은 한심한 일에 신경 쓸 새가 없단 말일세. 자, 당장 집으로 가서 뜨끈한 물에 목욕이나 하게. 찬물로 해도 상관없으니까. 좌우지간 뭐를 하든 안 하든 제발 그따위 바보 같은 일로 나를 못 살게 두지 마라. 자네 아니라도 오늘 탄원하러 온 사람들이 별별 소리를 다 떠들고 나서 난 지금 그런데 신경 쓸 시간, 정신이 없어. 아유, 골치야. 오, 감사합니다. 신의 축복이 카카와 사모님과 온 가정에 넘치기를. 그래서 나날이 행복하시고 밤에는 낮보다도 더 행복하시기를. 이제 커다란 안도감이 입안 체르띠아고프를 감쌌습니다. 아침마다 카카의 창문 밖에 새들이 날아와 노래하고 카카의 커피가 진하고 뜨겁기를 빕니다. 그렇게 무겁던 짐이 일순에 벗겨진 것이죠. 카카가 앉았던 의자에 숭배합니다. 그리고 그 숭배하는 의자에 앉았던 카카의 바지도 숭배합니다. 노래하고 휘파람을 신나게 불면서 이반은 집으로 향했습니다. 정말이지 인생은 멋지고 기쁘고 행복한 것이었습니다. 오, 하느님, 전 행복합니다. 그러나 이반은 집으로 돌아와서 곰곰이 생각하기 시작했습니다. 가만히 있자. 혹시 내가 아주 잔인하고 인정 없는 농담의 대상이 되어서 놀림을 당한 거 아닐까? 장관이 자기를 무시한 거 아닐까? 나를 벌줄 생각도 없으면서 왜 그렇게 날 무시하는 태도로. 마기오, 네, 그렇습니다. 막대일진데 지금 부장님 그렇습니다는 뭐죠? 그 앞대사부터 다시 해주세요. 처음부터. 나를 벌줄 생각도 없으면서 왜 그렇게 날 무시하는 태도로 막대했지? 재채기쯤이 정말 별게 아니라면 왜 보기 싫은 것처럼 빨리 집으로 가라 했을까? 그날 밤 당한 일에 화가 나서 빈정된 게 아닐까? 이반은 몹시 화가 났습니다. 몹시 화가 나는데. 이런 생각에 엎치락 뒤치락 밤을 지낸 이반은 아침이 되자 아내인 소냐를 불렀습니다. 소냐, 난 무시를 당했어. 모욕을 당했다고. 네? 무시를 당해요? 누구한테요? 도대체 누가 당신같이 친절하고 점잖은 사람을 무시하고 모욕한단 말이에요? 누구냐고? 바로 브라실로프 장관이야. 그자가 그랬다고. 어머나, 뭐라고 그랬게요? 악당 같으니라고. 날 그렇게 교묘한 수법으로 농락하다니. 하마터면 깜빡 속아 넘어갈 뻔했다니까. 맞아. 그런 교활한 수법으로 장관까지 됐을 거야. 모든 게 다 계획적이야. 내가 자기한테 찾아와 빌도록 모든 걸 꾸민 거고, 난 거기에 속아 넘어가서는 무시를 당한 바보꼴이고. 당신을 무시했어요? 좋아, 당장 가서 얘기하겠어. 하류 계급의 의견을 얘기해 주겠다. 이거야. 이 세상은 모든 사람을 위해 만들어진 거고, 따라서 어떤 나라의 어떤 색깔, 어떤 종교의 사람이라도 다른 사람한테 재채기를 할 수가 있는 거라고.
그래, 무시를 당해야 할 건 바로 내가 아니라 장관이라고. 그래서 이반은 다시 그 자를 무시하러 갔습니다. 마지막 사람. 자네 뭐야? 뭐라뇨? 접니다. 카카. 저를 모르시겠습니까? 제 얼굴을 보세요. 네, 그렇습니다. 바로 저예요. 제가 다시 왔습니다. 다시 왔다고? 누구지? 이반 체르디아코프입니다. 카카 말씀대로 집으로 돌아가긴 했지만 더운 물이나 찬물이나 목욕은 안 했습니다. 이 지저분한 놈을 누가 들여보냈어? 도대체 자네 뭐야? 뭐냐고요? 제가 누구냐 이건가요? 네, 각하께서는 거기 큰 책상 뒤에 앉아서 자네 뭐야 하고 질문할 수 있으시겠죠. 멋진 책상에다 장관이라는 높은 자리에 귀족의 일원이니까 저 같은 밑바닥 공무원에게 뭐냐고 물을 수 있겠죠. 그리고 그 말 속에는 이 세상에 평등이란 없다 이런 뜻이 들어있어서 사람이란 봉사하는 쪽이랑 봉사받는 쪽이 있기 마련이고 명령하는 사람과 복종하는 사람이 있고 절하는 쪽이랑 절받는 쪽이 있는 게 당연하다. 그래서 누군가를 무시할 수 있는 거고 누군가를 모욕을 당하는 게 하나도 이상할 거 없다는 거죠. 그래서 저한테 쉽게 얘기하시는 겁니까? 자네 뭐야? 하고 말이죠. 아니 도대체 무슨 헛소리야? 거기 서서 바보 같은 소리 지르지 말고 용건이 뭔지 빨리 얘기해. 네, 용건을 말씀드리죠. 질책이 하는 걸 사과드리러 왔습니다. 요전에 확실하게 용서를 받을 건지 몰라서 카카, 그건 정말 우연이었습니다. 의도적으로 한 게 아니에요. 그러니 제발 용서해 주세요. 나가! 당장 꺼져! 이 바보 같은 멍청이 당장 내 놈 앞에서 사라지란 말이야. 난 내 놈 낯짝을 다시 보고 싶지도 않으니까 말이야. 만일 또 한 번 내 놈 상판대기를 내 눈에서 어림거렸다고 하면 그땐 진짜로 영원히 유배를 보낼 거야. 가만히 있어봐. 그 이름이 뭐라고 했지? 이반 체르디아 애취! 이 세균 분명히 같은 놈, 이 곤충 같은 놈, 이 벌레 같은 놈, 이 벌어지도 못한 놈. 그래, 바퀴벌레 사촌에다 버르기 사유 같은 놈, 구데기 조카 같은 놈. 넌 먼지 같은 놈이야. 아니, 넌 먼지도 못돼. 넌 아무것도 아니야. 알아? 넌 아무것도 아니라고. 그 순간 이반의 몸속에서는 무엇인가 무너져 내리고 있었습니다. 무언가 아주 깊은 곳에 있는 아주 중요한 어떤 것. 그래서 한 번 고장나면 고칠 수도 없는 그 무엇이 어쩌면 생명력 바로 그 자체라도 할 수 있는 것이 무너지고 있었던 것입니다. 이제 모든 일이 끝났습니다. 모든 일이 한꺼번에 영원히 끝나고 그 다음에 일어난 얘기는 간단합니다. 이반 일리치 체르지아코프는 집으로 돌아와 코트를 벗고 소파에 누워 죽었던 것입니다. 은행나루 방송국 라디오 드라마 극장 재채기 편. 원작 안톤 체욱, 출연 장관 정철, 부인 오영희, 이반 장성철, 부인 박은주, 해설 김민경, 연출 정희영, 제작의 은행나루 방송국이었습니다. 오케이, 수고했습니다. 한 번 더 하면 잘할 것 같아요. 처음에도 잘 못했다. 그래서 난 해결